안녕하십니까. 저는 안동 경안농기계 전무이사 이길선입니다. 저희 경안농기계는 1985년부터 설립되어서 지금 현재까지 하고 있으면서 또 소형 농기계 전문으로 생산하고 있습니다. 저희 생산 품목에는 만능 탈곡기, 정선 풍구, 콩 선별기, 그 다음에 파쇄기, 절단기, 그 다음에 농산물 건조기, 정미기 등을 생산하고 있습니다. 저희가 판 품목은 확실하게 AS를 하고 있으면서 끝까지 책임질 수 있는 그런 농기계 회사가 되도록 하겠습니다.